హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఈరోజు ఏం చూడబోతున్నామంటే ప్రతి ఒక్కరికి చాలా యూస్ఫుల్ అయిన ఇన్ఫర్మేషన్ అండి. ఇది వచ్చి ఫారినర్ వరల్డ్ వ్యూస్ వచ్చి చూడబోతున్నాం అనమాట. ఇది మీకు అందరికీ చాలా యూస్ఫుల్గా ఉంటుంది. ఇది వచ్చి మనం చింతపండు పెట్టి వచ్చి చూడబోతున్నాం అనమాట. మీకు వచ్చి డౌట్ రావచ్చు, చింతపండు పెట్టి కూడా మనం వచ్చేసి మనం బాయ్ బేబీనా గర్ల్ బేబీనా జెండర్ ప్రొటెక్షన్ వచ్చి చూడగలుగుతామా అని చెప్తే ఇది ఖచ్చితంగా అండి. ఈవెన్ నేను చెక్ చేశాను. ఫస్ట్ నేనైతే నమ్మలేదు. నాకు బాబు పుట్టిన తర్వాత అక్కడైతే ఫారిన్లో ఉండే వాళ్ళండి ఇలాంటి లైవ్గా వచ్చేసి వాళ్ళు వచ్చి ప్రాక్టికల్గా చెక్ చేసి వచ్చేసి వాళ్ళు వచ్చి బాయ్ బేబీనా గర్ల్ బేబీనా అనేసి తెలుసుకోనేది. తర్వాత వచ్చేసి మన ఇండియాలో అయితే అసలు నేనైతే ఫస్ట్ స్టార్టింగ్లో ఏమాత్రం నమ్మలేదు. మా ఫ్రెండ్ వచ్చి చెప్పినారనమాట, నువ్వు చెక్ చెయ్యి, బాబు పుట్టిన తర్వాత నువ్వు నమ్ముదు కానీ అని చెప్పినారు. సో నేను చెక్ చేశానండి, నాకు కరెక్ట్ అయ్యింది. సో మన ఇండియాలో అయితే డిఫరెంట్గా చూస్తాము. నెక్ కానీ బ్లాక్గా ఉంటే బాయ్ బేబీ అని చెప్పేసి, స్టమక్ కానీ పెద్దదిగా ఉంటే గర్ల్ బేబీ అని చెప్పేసి, ఓవర్ వెయిట్ వేస్తే గర్ల్ బేబీ అని చెప్పేసి, తర్వాత హెయిర్ ఫాల్ ఎక్కువగా అయితే బాయ్ బేబీ అని చెప్పేసి, మనకు కానీ బ్రైట్గా ఉంటే గర్ల్ బేబీ అని చెప్పేసి, తర్వాత ఇంకా మళ్ళీ ఎక్కువగా వామిట్ అయితే బాయ్ బేబీ అని చెప్పేసి, తర్వాత వచ్చేసి మనకు అడుకడుకు స్టమక్ పెయిన్ ఎక్కువగా వస్తే గర్ల్ బేబీ అని చెప్పేసి. సో ఇలాంటి వరల్డ్ వ్యూస్ వచ్చేసి ఇండియాలో చూస్తామన్నమాట. మనం వచ్చేసి కానీ ఫారిన్ కంట్రీలో వచ్చి చాలా ప్రాక్టికల్గా ఉంటారండి. లైవ్గా వచ్చి చెక్ చేసి చూసుకోవచ్చు. ఇది ఎంత మాత్రం కరెక్ట్గా ఉంటుంది అనేసి మనం మీ ముందుకు తీసుకొస్తున్నాను అనమాట. ఇది మీకు అందరికీ చాలా యూస్ఫుల్గా ఉంటుంది. సో ఇది వచ్చేసి ఎప్పుడు చెక్ చేయాలంటే ఫస్ట్ యూరిన్లో వచ్చి చెక్ చేయాలన్నమాట. ఫస్ట్ యూరిన్లో పెట్టి చెక్ చేస్తేనే అది వచ్చి అక్యురేట్గా చూపిస్తుంది, లేకపోతే అక్యురేట్గా చూపిదండి. సో మనం ఇది ప్రెగ్నెంట్గా ఉండే ఫస్ట్ మంత్ నుంచి టిల్ డెలివరీ వరకు, రేపటికి డెలివరీకి వెళ్తున్నాం అంటే అప్పుడు కూడా మనం చెక్ చేసుకోవచ్చు. ఇది చాలా అక్యురేట్గా చూపిస్తుంది. ఎందుకంటే మా ఫ్రెండ్ వచ్చి ఫారిన్లో ఉందండి. తను వాళ్ళ ఫారిన్ కంట్రీలో వాళ్ళు అలానే చెక్ చేస్తారంట. నాకు వచ్చి చెప్పిందండి, మా బాబు పుట్టేసి ఇప్పుడు జస్ట్ 5 months అవుతుంది, నేను చెక్ చేశాను, నాకు అక్యురేట్గా చూపించింది. సో అందుకే మీకు వచ్చేసి చెక్ చేసి చూపిపోతున్నాం అనమాట. ఇప్పుడు వచ్చేసి మా నైబర్ వచ్చి ప్రెగ్నెంట్గా ఉండాలండి. తన ఫస్ట్ యూరిన్ వచ్చేసి తన యూరిన్లో చెక్ చేయబోతున్నాను. ఇంకా తనకి డెలివరీ కూడా ఇంకా 7 months అండి, ఇంకా 3 months ఉంటుంది డెలివరీ అవుతుంది. ఇది నా విషయంలో వచ్చి చాలా కరెక్ట్గా అయింది. ఇప్పుడు నేను మా నైబర్ తను ప్రెగ్నెంట్గా ఉంది కాబట్టి తన యూరిన్ చెక్ చేస్తున్నాను. సో ఇది కానీ అక్యురేట్గా చూపిస్తే ఇది చాలా కరెక్ట్గా ఉంటుందన్నమాట. సో అందుకే వచ్చేసి మీకు లైవ్గా చూపిపోతున్నాను. సో మీకు కనుక నా వీడియో నచ్చినట్లయితే ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. సో దట్ నేను ప్రతి ఒక్క వీడియో మీకు వచ్చి నోటిఫికేషన్. ఇప్పుడు నేను ఫస్ట్ యూరిన్ వచ్చి తీసుకొని ఉండానండి. మా నైబర్ వచ్చి ప్రెగ్నెంట్గా ఉండారు, తనదే ఫస్ట్ యూరిన్ వచ్చి తీసుకుంటాను. సో చింతపండు కొద్దిగా చింతపండు వచ్చి తీసుకుంటాను అనమాట. ఇది వచ్చి ఫస్ట్ యూరిన్లోనే చెక్ చేస్తేనే అక్యురేట్గా వస్తుందండి, లేకపోతే అక్యురేట్గా కనబడదు. సో మనకు అక్యురేట్గా రావాలంటే ఫస్ట్ యూరిన్ వచ్చి తీసుకోవాలన్నమాట. ఈ చింతపండు వచ్చేసి నేను పెడతా ఉన్నాను. లోపల కానీ ఇది కానీ మునిగిపోయి బబుల్స్ కానీ పైకి వస్తే అది గర్ల్ బేబీ అని చెప్పేసి, ఒకవేళ బబుల్స్ కానీ రాకపోతే అది వచ్చి బాయ్ బేబీ అని చెప్పేసి అండి. ఇది వచ్చేసి మీరు ఇంట్లో నుండి కూడా ఇంట్లోనే ట్రై చేయొచ్చు. మీరు ఇప్పుడు ఏ మంత్ నుంచి ట్రై చేయొచ్చు అంటే మీరు 2nd month నుంచి అప్ టు డెలివరీకి పోయేంత వరకు చెక్ చేయొచ్చు అనమాట. ఇది చాలా అక్యురేట్గా చూపిస్తుంది. సో కొంతమంది అయితే ఒకవేళ గింజ ఉన్నా పర్లేదు, అలానే కూడా తీసుకోవచ్చు. నా దగ్గర గింజ ఉండేది లేదు. నేను వచ్చేసి చూడండి, నాది వచ్చేసి అలానే బబుల్స్ పైన వస్తూ ఉంది. సో చూడండి, బబుల్స్ పైన వస్తూ ఉంది. సో నేను వచ్చి మీరు వచ్చి గింజ తీసేసి అయినా చూడొచ్చు, గింజ లేకపోయినా చూడొచ్చు. అక్యురేట్గా చూపిస్తుంది. ఇది 10 to 15 minutes వరకు అలానే పెట్టుకో ఉండాలి. చూడండి, అప్ టు 4 bubbles వరకు వచ్చిందనమాట. సో ఇది ఖచ్చితంగా వచ్చేసి గర్ల్ బేబీ అనేసి నేను చెప్పగలుగుతాను. సో ఇది నా ప్రకారం అయితే గర్ల్ బేబీ. మీరు ఒకసారి మీ స్కాన్ రిపోర్ట్లో కూడా ఒకసారి చెక్ చేసుకొని చూడొచ్చు అనమాట. సో అక్యురేట్గా చూపిస్తుంది.